원 스파게티 원 치킨 타코 원 스파게티 원 치킨 타코 두 비프 타코 원 스파게티 두 비프 타코 원 스파게티 I like the one spaghetti I like the green spaghetti. 다들 재채기 유형이 어떻게 되세요? 재채기가 저는 우락치! 우락치세요? 우락치. 아, 우락치입니다. 병석이 고함형이잖아요. 나 혜승이 이팅! 뭔지 알아요 이거? 그거 아니야. 일부러 병석이 안 근데 가고 최소한 5번 해. 맞아. 저 훈이 알아요. 맞아. 연속 3번씩 하잖아요. 아니 형이 약간 이래요. 아닌가? 약간 비슷해요. 약간 이렇게 훈형은 이렇게 하고 승엽형은 우락치라고 하고 우락치. 우락치. 우락치 이렇게 하고 나는 우락치. 동생이는 이야 이렇게. 재현이 형도 약간 동상을 비슷해. 아니 재현. 아니 재현이 형은 자기가 하고 자기 놀래. 이래. 아 진짜. 저 재채기하고 기침하면 훈이 형이 위에서 내려온단 말이야. 맞아. 야, 좀 조용히 좀. 아니 진짜 얘는 와 너는 진짜 한 번씩 갈아줘야 돼요. 하루에 한 번씩 갈아줘도 알러지가 나와. 여보세요. 아니야 하고 있어. 너 인사할래? 아직. 벌써 들려. 오케이. 안녕하세요. 엠플라잉 국제를 대항해요. 북킹 박치기. 잘 치네. 두번 맞춘기네. 저 지금 촬영 끝나고 집 들어왔어요. 북킹 박치기. 오. 수고했어요. 대시 형. 예스. 목이 많이 쉬어 보이네. 뭐라고? 목이 많이 쉬었나 봐요. 아니야 나 원래 목소리가 이렇게 좀 높아. 벌써 두성을 터득했네요. 아니 되게 추워 보이던데. 좀 많이 쳤어. 하지만은 괜찮아. 형 거기서 바로 TRS 불러줘요. 어? TRS 불러줘요. 일자리 마. 야 사랑아. 오. 잘하는 편. 아싸 나 오늘부로 여기 사는 곳에 쫓겨나겠다. 시끄럽다. 그래 잘하고 여러분들 엠페 여러분 보고 싶어요. 사랑해요. 예. 자 엠플라잉 안녕. 안녕. 연락해. 이따가 끊어 연락 줘. 아빠. 오.